ครับ สวัสดีครับเอฟซี มื้อนี้ผมสิมาแก้ความฝันให้ฟัง แล้วก็สิมีบรรยายเรื่องเลขให้ฟังว่าฝันแบบไหน อิหยังแบบไหน แล้วสิตีไว้แบบไหน มื้อนี้ก็ได้ถ่ายทอดออกช่องเดียว คือของช่องอาจารย์น็อตพาเฮง บ่ได้ออก เนื่องจากช่องอำพลก็บ่ได้มา ย้านเลขมันอันนี้ก่อน ย้านมันไปติดของคนนั้นคนนี้ก่อน ก็ต้องรีบแก้ความฝันให้ฟัง คือในงวดเนี่ยฝัน มีแต่เห็นผู้เฒ่าตาย ผู้เฒ่าตั้งแต่โดนแล้วล่ะ ตั้งแต่ปู่และปู่ ย่าและย่ามาแล้วล่ะ เพิ่นตายไปแล้ว จนได้ฮ้องถามว่า อ้าว บ่ทันได้ไปเกิดบ่ย่า เอิ้นเพิ่นย่า คือยังตายไปแล้ว เพิ่นบอกว่าเหลืออีก 4 ปี เพิ่นว่า ต้องมาใช้กรรมอีก 4 ปี ว่าซั่นว่า หรือว่าเพิ่นสิบอกใบ้ หรือว่าเพิ่นสิบอกอิหยังซั้นเด้ว่า บัดนี้ก็เลยกลายมาเป็นว่า นี่มาบัดนี้มาฝันอีกมื้อหลังอีกก็คือเก่าอีก ก็ฝันเห็นตั้งแต่คนตายอีกคือเก่า เนื่องงวดนี้คิดว่ามันสิเป็นศูนย์อยู่บ่ซั้นเด้ว่า มันก็เป็นผู้เฒ่า ผู้เฒ่า ผู้เฒ่าก็สิตีเป็นหยัง ก็สิตีเป็นเก้า คนตายก็สิตีเป็นศูนย์ ผู้หญิงก็สิตีเป็นสี่ เลขสามตัวผมตีไว้ 409 504 604 แล้ว 605 อยู่แค่นี้แหละครับ ที่ผมตีเลขตีอิหยังไว้ ถ้าสองตัวก็สิมีแค่ 05 06 04 ถ้าวิ่งให้วิ่งศูนย์ เป็นหยังคือว่าให้วิ่งศูนย์ บัดนี้มันมาชนเลขคำนวณ เลขการคำนวณของผมน่ะ มันสิมาเด่นอยู่ที่ศูนย์ ผมลองคำนวณเบิ่งมาหลายงวดแล้ว แต่ว่าผมยังบ่ทันได้เปิดตัวเลขคำนวณให้เบิ่งจักเทื่อ เพราะว่ามันเคยเฮ็ดหาตั้งแต่ตัวเด่น เคยเฮ็ดหาไว้ตั้งแต่ตัวเด่นมาตลอด มันก็บ่เคยพลาดตัวเด่น คำว่าตัวเด่น ตัวเด่นมันเนี่ย มันสิพลาดส่วนน้อย หรือว่าเลขนี่ ถ้าได้มาจากทางไหน มันมาเก่งๆ ถ้ามาเข้าตัวเด่นเนี่ย ของผมนี่ ผมสิเกาะติดไว้ มันก็เลยบ่พลาด งวดหว่างหั้นมันก็มีเด่นเจ็ดกับเด่นเก้า มันก็ออก 72 คือว่าตัวเด่นเนี่ยมันเด่นได้ แต่งวดนี้ได้เด่นศูนย์ ได้เด่นศูนย์ บัดนี้มันมาเกี่ยวกันกับคนตาย ฝันเห็นตั้งแต่มีคนตาย คนตายอยู่ตลอด มันสิบ่เป็นศูนย์ติดซะบ่ ผมก็เลยว่าซี้ ผมก็เลยว่าเฮ็ดให้วิ่งศูนย์ไว้งวดนี้ ถ้าผู้ใดสิวิ่งให้วิ่งศูนย์ วันที่ 1 กุมภานี่ ให้เกาะเลขศูนย์ติดไว้ ถ้าบ่มาบนก็มาล่าง คิดว่า ถ้าล่างสิมาแบบไหน มาบนมาแบบไหน เลขอยู่ในนี่ เลขสามตัวนี่ 04 05 06 เนี่ย ผมว่ามีสิทธิ์ทั้งบนทั้งล่าง ให้เอฟซีลองพิจารณาเบิ่ง เพราะว่าเลข มื้อนี้ก็คือว่าล่ะ มานั่งแก้ความฝันคนเดียวให้เอฟซีฟัง ทุกเที่ยวมีตั้งแต่อำพลมันมาสอมาถาม มื้อนี้ก็สิไล่สำนึกออกให้เอฟซีฟังคักๆ เบิ่งว่า คนตายนี่มันก็ต้องเป็นศูนย์อยู่แล้ว เพราะว่ามันเกี่ยวกัน ปะทะกันหลายอย่างเนี่ยครับ ปะทะกัน เรื่องศูนย์นี่ ผู้เฒ่า ผู้หญิง ก็ย่าเจ้าของคักๆ นั่นล่ะ จั่งงวดที่แล้วนี่ล่ะ ผมก็บ่เฉลียวใจคือกัน ว่าช้างมันก็นำเก้าอยู่แล้ว มางวดนี้ผู้เฒ่าก็ต้องนำเก้านำสี่ ต้องกันเอา เลขหลักที่คำนวณ ติดศูนย์ เลขคำนวณใส่เบิ่ง เดี๋ยวนะ สิให้เบิ่งสุ เบิ่งวิธี สิลองเฮ็ดให้เบิ่งคร่าวๆ พี่น้อง ผมสิจับจุดเข้า จับจุดหลักๆ มาให้เบิ่ง สิจับจุดหลักๆ มาให้เบิ่ง มันมาปะทะ มันเกี่ยวกับ มันติดกับความฝันพอดี ผมก็เลยว่า เออ ฝันกับมาปะทะเลขคำนวณนี่ มันสิ เดี๋ยว 3 4 5 6 7 เนี่ย เลขคำนวณมันสิติดอยู่จั่งซี้ครับ 6 7 0 1 701 4 6 7 4 6 7 4 6 7 แล้วมันสิมาปะทะศูนย์ ศูนย์คือตัวอย่าง นี่ เลขคำนวณมันสิออกมาจั่งซี้ 6 7 0 1 เลขติดหลัก เลขติดหลัก 4 5 6 7 7 ตัวนี้ 7 ตัวนี้ โดยมากมันสิบ่มา ถ้ามันมาอยู่หลักนี้แล้วมันสิบ่ค่อยมา ถ้ามันมามันสิ แต่ว่างวดนี้มันสิมาบ่ นี่คือเลขคำนวณ 0 6 7 1 จับสี่ตัวนี้ เลขหลักยืนคือเลขศูนย์ แต่ผมบ่ได้จับ แต่ว่าถึงว่าจับใส่มันก็มาปะทะกันกับเลขฝัน วันนี้ผมฝันเห็นตั้งแต่คนตาย คนตายอยู่นี่ คนตายอยู่เลขศูนย์เกิดนี่ 04 05 06 แค่นี้บ่ ท่านเด้ว่า มันบ่แม่นอิหยัง ก็สิบ่จับใส่ถึง 07 นี่ เอาแค่ศูนย์ใส่ 4 ใส่ 5 ใส่ 6 แล้วมันสิตีลังกาเป็นเก้า เป็นผู้เฒ่าบ่ ถ้าเป็นผู้เฒ่าเป็นเก้า หรือสิ 906 ก็ให้พิจารณาเอาเบิ่ง เนื่องจากว่าฝันกับเลขคำนวณมันสิมาตรงกันนี่ นี่เลขคำนวณมันสิออกมาจั่งซี้ครับ อันนี้คือคัดจุดหม่องศูนย์รวมออกมา อยู่ในนี่ ถ้าผู้ไหนชอบเลขคำนวณ ชอบอิหยังก็ แต่ว่าคำนวณผมโดยมากผมจับคู่บ่ค่อยแม่นเด้ ผมสิจับให้ ผมให้แค่เลขวิ่งได้แค่โตหนึ่งสองโตจั่งซี้ ให้เอฟซีพิจารณาเอา ถ้าว่า แล้วงวดนี้ผมให้วิ่งทั้งบนทั้งล่างด้วยเลข 0 ตัวนี้ นี่คือเลขคำนวณ ผมก็บ่อยากอันนี้ เพราะว่างวดนี้เลยว่ามันมาปะทะความฝันเนี่ย ผมก็เลยเฮ็ดให้เป็นฝันเป็นจริงไปเลย ว่าฝันเนี่ยมันสิออกมาอันนี้บ่ มาปะทะกันกับเลขคำนวณนี่บ่ ให้พี่น้องเบิ่งชัดเจนให้ได้ คือการคำนวณนี่กับฝันนี่มันสิบ่คือกัน ฝันเฮาตีเป็นตัวเลข ตั้งแต่ว่าคำนวณเฮามาขีดมายั่ง แต่ว่าผมคำนวณเลขมานี่ ผมก็บ่เคยว่านั่นอันนี้ดอก ผมบ่เคยจับ แล้วบ่เคยอันนี้ ผมแค่คำนวณหาตัวเด่นซื่อๆ หาตัวหลักตัวเด่นซื่อๆ สูตรหลักสูตรเด่นของผมเนี่ยมาตั้งแต่ไหนเท่าไหนแล้วล่ะ ถ้าจับกันจริงๆ น่ะ สูตรเด่นของผมตัวนี้มันทั้งเบิดอีก 25 คู่ 25 คู่นี่ ถ้าเล่นนี่ มันก็ลงทุนแฮงโพด แล้วเพราะว่าผมบ่เก่งการคำนวณ แต่ว่าผมเก่งตั้งแต่แค่ว่าหาตัวเด่นๆ ให้ได้ ถ้าได้ตัวเด่นมาผมก็เอามาประกอบความฝันแหน่หยังแหน่จั่งซี้ มันคงจั่งสิ ถ้าว่าประกอบความฝัน ถ้าฝันได้ตัวนั้นตัวนี้ปุ๊บ หรือฝันเห็นอันนั้นอันนี้ ผมตีออกมา มันมีติดตัวเด่นบ่ ถ้ามีติดตัวเด่น ผมก็สิมาอ้อมมาแค่ตัวเด่นจั่งซี้ มันคงจั่งสิเป็นไปได้ ถ้าเบิ่งว่าถ้าเลขคำนวณหรือว่าเลขฝันผมชุดนี้เข้า ผมก็สิยึดไว้เป็นเกณฑ์ให้เอฟซีได้เบิ่งอีกต่อไป สูตรของผมก็บ่คือหมู่ซ้ำ เฮ็ดเป็นแบบเลขโบราณขึ้นมาซื่อๆ มันเลยจับจุดยาก ถ้าผ่าหลัก ถ้าผ่าหลักกันจริงๆ งวดนี้มันได้ เหลือตัวเด่นมันจักตัวบุนี่ ผมขีดไว้ เหลือตัวเด่นมัน เหลือชุด เหลือตัวเด่นมันมีอยู่สี่ตัว 0156 0156 เลข 0156 อยู่ในเนี่ย 0156 เดี๋ยวสิให้เพิ่นเบิ่ง 0156 เนี่ย 0156 นี่คือเป็นตัวเด่นเลย 0156 นี่ครับ เป็นตัวเด่นที่จับออกมาแล้วนี่ 0156 นี่ 0156 0156 นี่เป็นตัวเด่น บัดนี้ผมจับเด่นอีหยังกระดอ แต่ผมมาจับตัวเด่นตัวนี้ จับตัวเด่นตัวนี้ แล้วมาติดชุดนี้กับชุดนี้ 0156 นี่เห็นบ่ แต่อันนี้มันเป็น 7 อันนี้เป็น 1 บัดนี้มันเหลือเนี่ย มันเหลือกันอยู่นี่ 0156 เลข แต่ว่าตัวตอนนี้ผมผันบ่มัก 1 ย้าน 1 บ่แล่น ถ้า 1 มา 1 สิมาล่างบ่ครับ ถ้า 1 มาล่างเนี่ย ถ้า 1 มาข้างล่าง ถ้ามันบ่มา 0 ติดล่างนะ ถ้า 0 ติดบน ถ้า 1 มันมาติดล่าง มันสิเป็น 5161 บ่เนี่ย เพราะว่าผมบ่เคยจับเลข ผมสิหาตั้งแต่อันนี้ แต่ว่าเลขเนี่ย มาครับ สองตัวอยู่ในนี่ เพราะว่ามันมาชนเด่นกัน ถ้าว่าเลขติดตัวนี้ บัดนี้เลขขาด เอา อย่าให้ได้บรรยายหลายตัว เพราะว่าตัวนี้ คือมันเป็นเลขคำนวณ ผมบ่อยากอันนี้ดอก เอาแค่เลขฝันให้มัน แม่นๆ ดีกว่า บ่ต้องมาคำนวณดอก แค่คำนวณให้ฮู้ว่าเลขมันเหลือหลักจั่งซี้ แล้วมันมาฝันเข้ากัน เลยให้เฮ็ด เลยให้เพิ่นเบิ่งซื่อๆ งวดนี้ ถ้าบ่อันนี้อีหลี เฮาบ่ระดับอาจารย์คำนวณ เฮาก็คำนวณยาก เฮาก็สิจับคู่ยาก แค่ว่าเฮาฝันแล้วมันมาตรงเลข อันนี้จั่งซี้ บัดนี้สิให้ได้เบิ่งเลขเนี่ย เท่านั้นแล้ว เป็นจั่ง นี่ล่ะ หัวข้อที่สิตีไว้ ฝันเนี่ย เรื่องคนตายเนี่ย ผู้เฒ่า ผู้หญิง นามสี่ ตายเป็นศูนย์ ผู้หญิงสี่ เป็นศูนย์ ตายเป็นศูนย์ ผู้เฒ่าเก้า 504 604 ไปบอกเขา นี่แหละครับ มันสิเป็นจั่งซี้ การ บัดนี้ถ้ามีอันไหนก็สิได้ให้เบิ่งให้อันนี้กัน บ่ได้ บ่แม่นเข้าในคลิปว่าติ เอาบัดนี้ ท้ายสุดนี้ก็สิได้เบิ่งคลิปกัน ให้เบิ่งเลข ไล่เอาเลขดีๆ เด้อ ให้เพิ่นให้เบิ่งได้ชัดเจน ให้เพิ่นได้แคปเอา ให้เพิ่นเบิ่งเอาดีๆ คือมันเป็นเลขคำนวณ เลขฝัน นี่แหละครับ ขึ้นหัวข้อฝันเป็นจริง ให้วิ่งศูนย์ เลขชุดนี้ วันที่ 1 กุมภา 69 นี่ครับ เอาให้เห็นชัดๆ ดีๆ อย่าให้เพิ่นต่อว่าได้ นี่ล่ะ การเฮ็ดหยังเฮ็ดให้มันมั่นคง โอเคแล้วเนาะ เห็นแล้วเนาะ แม่นบ่ บัดนี้ให้เอฟซีตีเบิ่งเด้อ เรื่องฝันเรื่องหยังนี่ ว่ามันสิเป็นจั่งซี้บ่ ถ้าฝันเห็นผู้เฒ่าตายอะ เพราะว่าผู้เฒ่าตายนี่ บัดนี้มันทั้ง พอเจ้าของฝันเห็นผู้เฒ่าตายแล้ว มีผู้ใหญ่ไม้สูงคนหนึ่งอายุ 69 ปี เพิ่น 69 อายุเพิ่น 69 ปี เพิ่นฝันว่าเพิ่นตายอีก เพิ่นเห็นฮอดเพิ่นโตเพิ่นอีก นี่ล่ะ มันก็เลยกลายเป็นว่าแม่นเลขนี่ มันมาปะทะกันแบบไหน ก็เลยว่าซี้ คือยังเพิ่นมาแก้ความฝันให้ฟัง บัดนี้ก็มีอีก ยายนั่นก็ฝันว่าเจ้าของตายอีก เพิ่นก็มาแก้ให้ฟังอีก เอ้า มันมาชนกันตั้งสามเจ้าสี่เจ้าตั๊วนี่ ว่าซั่นดอก เรื่องตายเรื่องอันนี้ ก็เลยมั่นใจว่าเลขศูนย์ต้องเกิด เอ้า บัดนี้ จั่งใดก็อย่าลืม ถ้าเป็นจั่งใดก็ให้โทรมาถามเอา เพราะว่าไอ้คลิปจั่งซี้ มัน ถ้ามันบ่มีคนอธิบายคู่กันก็ส่ำเว้าไปก็ส่ำผีบ้าล่ะ คืองวดนั่นล่ะ งวดไอ้ 87 อิหยัง 789 987 นั่นล่ะ งวดนั้นน่ะ ที่มันบ่ได้สามตัว เนื่องจากมันบ่มีคนสอคนถาม อันนี้ก็เอาแค่นี้ก่อน ถ้าว่ามันเป็นจั่งใดก็ผิดถูก แต่ประการใดก็ขอให้เป็นแนวทางเด้อ ไปพิจารณา เนื่องจากเลขไอ้วิ่งนี่ ตัวศูนย์นี่ บน วิ่งบนและล่าง คนชอบวิ่ง เพราะว่ามันพันกันมาเบิด เทิงว่าเทิงฝันคนตาย เทิงเฮ็ดคำนวณ มันสิได้เป็นเลขศูนย์ออกมา คือตัวนี้ ถ้าใจจริงให้ผมมักเนี่ย เห็นบ่ ตามขีดเนี่ย ผมมักไว้แฮง คือขีดข้างล่างไว้อะ มักไผมักมัน พี่น้อง มักไผมักมัน บ่แม่นว่ามักตัวเดียวกันได้ แต่ละคนให้มั่นใจในตัวเอง การลงทุน มันเป็นการเสี่ยงโชค ให้พิจารณาเอา ผมถึงตั้งไว้ว่าฝันเป็นจริง นี่ล่ะ เอา บาดนี้ท้ายสุดนี่ก็ขอให้เอฟซีทุกผู้ทุกคนจงมีโชคมีหมานนำผม อาจารย์อ๊อดพาเฮงเด้อ บาดนี้ แล้วคงจั่งเจอกันใหม่คลิปหน้า สิฝันหรือสิอันไหน สิเป็นเลขฝันหรือเลขคำนวณก็สิมาบอกอีก หรือว่าสิไปเอาทางไหนก็สิได้สรุปตัวเด่นๆ ให้ อ้าว ท้ายสุดนี่ก็ขอลาสวัสดีครับ